이런 낚시 방법 들어보신 적 있나요? 이 사람이 준비한 건 턱없는 낚시 바늘. 근데 그걸로 계속 낚는 물고기 무려 참치입니다. 보통 참치는 힘도 세고 크기까지 커서 한번 낚이면 바늘이 빠지는 걸 막기 위해 바늘 끝에 턱을 다는 게 기본이에요. 하지만 이 사람은 그 턱을 아예 없앤 바늘을 사용해요. 근데 충격적인 건 이 방식이 오히려 더 잘 낚인다는 사실. 턱이 없으니까 고기의 입에 깊이 박히지 않아 벌려도 상처가 덜 나고 이렇게 빠른 낚시가 가능하답니다.